దీక్షిత్, దివ్య అండ్ సునీత చక్కగా సమర్థవంతంగా నిర్వహిస్తున్నందుకు ఆల్రెడీ హైదరాబాద్ లో షోరూమ్స్ ఉన్నాయి, సూపర్ సక్సెస్ఫుల్. అండ్ పెళ్లి చీరలు, అలాగే ఫ్యాన్సీ చీరలు, డైలీ వేర్ సారీస్, బ్రైడల్ సారీస్, ఎలాంటి చీరలు కావాలన్నా సరే అన్ని కూడా ఇంకా సిరిసిల్ల వాళ్ళు వేరే షోరూమ్స్ కి వెళ్ళాల్సినటువంటి అవసరం లేకుండా ఇక్కడ అరేంజ్ చేయడం జరిగింది. అది కూడా మీకు కావాల్సినటువంటి రేంజెస్ లో, మీకు కావాల్సినటువంటి రేట్స్ లో ఇక్కడ చక్కగా పెట్టారు. పైగా స్టార్టింగ్ ఆఫర్ కింద మంచి డిస్కౌంట్స్ కూడా ఇస్తున్నారు అని చెప్పేసి లక్కీ డ్రాస్ కూడా ఉన్నాయి. అందులో ఏమున్నాయి, మంచి స్మార్ట్ ఫోన్స్ రెఫ్రిజిరేటర్స్ ఉన్నాయంట. మనం కూడా కొన్ని కొనుక్కుని ఆ తర్వాత లక్కీ డ్రా లో పేర్లు వేసుకుని వెళ్తాము. ఏమైనా వచ్చిందంటే పెద్ద గిఫ్ట్ నాకు పంపించు, ఎందుకంటే ఐడియా నాకు కాదు. సో ఇలా మంచి మంచి గిఫ్ట్లు ఉన్నాయి. సో వాటి కంగ్రాచులేషన్స్ భాషల వస్త్రాలయ, మీరు ఇంకా అభివృద్ధి చెందాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. అలాగే వేములవాడ ఫస్ట్ టైం దర్శనం చేసుకోవడానికి కూడా వచ్చాను, చాలా సంతోషంగా ఉంది. ఆ శివుడి ఆశీస్సులు అందరి మీద ఉండాలి. అఖిల్ గారు, శ్రీ విష్ణు గారు ఒక కన్నడం ప్రాజెక్ట్ అక్కడ చేస్తున్నారు. మైత్రి ప్రొడక్షన్ లో మళ్ళీ శ్రీ విష్ణు గారు చేస్తున్నారు. ఇప్పటి వరకు ఎన్ని యాక్ట్ చేశారు? ఇప్పుడు దాకా అంటే ఒకటే, అన్ని రిలీజ్ అయ్యాయా? లేదు అన్ని రిలీజ్ అవ్వాలి. చేసిన రిఫరెన్స్ 30 అమ్మా 10 ఫిలిమ్స్ చేస్తున్నాను. అలాగే మైత్రి ప్రొడక్షన్ లో చేయడం నాకు ఫస్ట్ టైమే, బట్ శ్రీ విష్ణు గారితో చేస్తున్నాను. మీరు ఎన్నో క్లాస్ చదువుతున్నారు? 6th.